హాయ్ టు ఆల్. సో ఈరోజు మనం అందరం బిర్యానీ చికెన్ చేయడానికి వచ్చాం. ఏంటంటే ఇప్పటి వరకు వచ్చి మాకు పల్లెటూరు కాబట్టి సో మ్యాక్సిమం అన్ని చెట్ల మధ్యన పొలాల మధ్య నేచర్ కూడా మాకు సహకరించింది. రోజు వర్షాకాలం వర్షాలు పడతాయి, ఈరోజు వర్షాలు పడలేదు. సో మా లక్కి సో ఈరోజు ఫుల్ ఎంజాయ్ చేయాలని ఫిక్స్ అయ్యాం. అంటే సిట్టింగ్ బ్యాచ్ కూడా ఉంటారు, వాళ్ళ తర్వాత ఉంటారు, మన సిట్టింగ్ బ్యాచ్ కాదు కదా. సో వాళ్ళ బ్యాచ్ వస్తారు ఇప్పుడు. సో ఈరోజు మేము చికెన్ బిర్యానీ రెడీ చేస్తున్నాం. లాస్ట్ టైం ఇక్కడే చేసాం, దగ్గర లాస్ట్ టైం ఇక్కడే చేసాం. లాస్ట్ టైం మాతో పాటు మా ఫ్రెండ్ అక్కడ ఉండేవాడు, వాడు కొంచెం అనుకోకుండా చనిపోయాడు. సో వాడి జ్ఞాపకార్థం కూడా అలా కాకుండా వాడి పేరు తెలుసుకుని ఇదే ప్లేస్లో మళ్ళీ ఎక్కడికి వెళ్ళకుండా ఇక్కడే చేస్తున్నాం ఈరోజు కూడా. సో వాడు ఉన్నా లేకపోయినా వాడు ఇప్పుడు ఇక్కడే ఉంటాడు. మా ఫ్రెండ్ సరిగా ఉంటాడు, మోసే వాడి పేరు. సో అది ఫ్రెండ్స్ ఈరోజు ఇది నా ఫస్ట్ బ్లాగ్. సో నా ఫస్ట్ బ్లాగ్ అంటే బ్లాగ్ అంటే బ్లాగ్ కాదు, మేము చేసి ఎంజాయ్ని జస్ట్ ఒక కెమెరాలో బంధించి దాన్ని క్రియేట్ చేసి యూట్యూబ్లో పెడుతున్నాం అంతే తప్ప ఏదో వ్యూస్ సబ్స్క్రైబర్స్ అవి రావాలని ఏం కాదు. సో ఇది మూడు బ్లాగ్ సో ఇక్కడ అదే పరిస్థితి. మరొక గంటలో మొత్తం అయిపోతుంది. ఇప్పుడు చాలా లేట్ చేస్తాం ఎందుకంటే అందరు రావాలి. సో మొత్తం అయిపోద్ది. ఈడ అవుతున్నాడు, ఈడ ఎవరు పడితే వాళ్ళ కళ్ళొట్టు వచ్చేస్తుంది. ఏంటి బావా కిడ్నాప్ పెరలా పెద్దది పేసాడు మొత్తం అక్కడ పెట్టుకుని చల్లారైంది. సో మొత్తానికి బిర్యానీ చికెన్ కోసం మొత్తం వండడం కోసం సామాన్లకి వెళ్తున్నాం. మా ఊళ్ళో పల్లెటూరు కదా, అంత ఎక్కువ దొరకదు. సో మా పక్క ఊరు వెళ్తున్నాం. సో సామాన్లన్నీ తెచ్చుకొని ఇక్కడ స్టార్ట్ చేయడమే. ఓకేనా, బాయ్. బావ మొత్తానికి పొలంలోకి వెళ్ళి దానికి పాత్రకి రాస్తున్నాడు అంతా. బాగా తిరుగు బావా. నేను రెండు తిప్పేద్దాన్ని అయితే. ఉల్లిపాయలు అన్నీ అయినా తీసాను
కాపీ కొట్టేశారు. క్రెడిట్ గోస్ టు ఓన్లీ మీ. ఆ బిర్యానీ ఎలా వండాలో ఐడియా నాది. ఆ క్రెడిట్ గోస్ టు హిమ్, నాట్ మీ. ఎవడు ఆపలేడు. కళ్ళు బండిపోతాయి. అరే ఇచ్చాడు నవ్వు చెయ్యి అయ్యే హాయ్ పెట్టు హై ఫైవ్. అది ఫ్రెండ్స్ అలా జరుగుతుంది. ఈరోజు మా వాళ్ళందరిని ఇంట్రడ్యూస్ చేస్తున్నాం. రెండవ ప్రదీప్. ఏ ఫ్రీ ఫైర్ గేమ్ అయినా సరే నెంబర్ 1 టికెట్లో ఫస్ట్ బ్యాచ్ ఉంటుంది. అది ఫ్రీ ఫైర్ ప్రదీప్. నెక్స్ట్ బావా ఎటువంటి అమ్మాయి అయినా సరే సిటీలో ఫ్లాట్ కాకపోతే వంటలు మొత్తానికి చెప్పేది. హాయ్ ఫ్రెండ్స్, ఓకే బిర్యానీ వండుతున్నాం ఫ్రెండ్స్. మా డాక్టర్ బాబు ఊరి మొత్తంకి డాక్టర్. ఫుల్ MBBS నర్సింగ్ అవన్నీ చేద్దాం అనుకుంటా కానీ గుంటూరులో BS నర్సింగ్ చేస్తాడు. ఫుల్ టాపర్, గర్ల్స్ ఫేమస్. బాగా చక్రి వీడి గురించి చెప్పాలంటే 8th క్లాస్ చదివాడు కానీ ఫుల్ కండలు పెంచి ఊరి మీద ఏ బిజినెస్ అని నెంబర్ 1 లిస్ట్ లో ఫస్ట్ కూడా ఉంటుంది. సో వాళ్ళకు వాడి గురించి చెప్పాలని నాకు తెలియదు. చెప్పు ఒక్కసారి చూడండి. పాఠాలు చెప్తారంటే పేరుతో పిల్లల జీవితాలతో ఆడుకుంటున్న మాస్టర్. పేరు సింహాచలం, ఇంటి పేరు బోసి. సో
వీడు నా హెల్పర్ డిపార్ట్మెంట్ కిరణ్ వాళ్ళ తమ్ముడు. కిరణ్ ఆడు సంగతి మీకు తెలియదు, పెద్ద డాన్. ఆల్రెడీ పడిపోయింది. మళ్ళీ వేస్తాం. ఈ మిర్చి అది కూడా 3 కేజీ ఇలా 3 కేజీ ఇట్లా వేస్తాం. కోచింగ్ 6 months కోచింగ్, ఫుల్ ఆర్మీ డ్రైవర్. ఓకే ఓకే అదే ఎప్పటికి పుట్టినప్పటి నుంచి పెద్దకి ఎవరంటే బాబాయ్ మోహన్. మా బాబాయ్ ఎప్పటి నుంచి మా సహాయంగా ఉంటాడు ఊళ్ళో. సో బాబాయ్ లేని లోటు, బాబాయ్ ఎక్కడ ఉన్నా సరే వెళ్ళాడు ఆటో డ్రైవర్, వెళ్ళి అన్నీ చేసుకుని పనులు ముగించుకొని పిలిచాము ఇంటికి. ఈరోజు వచ్చేది లంచ్కి. బాబాయ్ థ్యాంక్స్ బాబాయ్. సో ఈరోజు నుంచి అందరికీ చెప్తాను. లేట్గా వచ్చి లేటెస్ట్గా వచ్చాడు లైన్ మన మా ఊరి తరఫున ఫస్ట్ గవర్నమెంట్. ఈ పార్టీకి ఎక్కువ డబ్బులు ఏమని తిడికి అడిగాము మొదట్లో, కానీ నిరాకరణ చేశాడు. లాస్ట్కి 100 రూపాయలు అయితే చదివేశాడు. కానీ మనిషి మంచిది, కానీ డబ్బు ఇవ్వడానికి వాళ్ళు సత్యంగా ఇస్తారు. ఫస్ట్ గవర్నమెంట్ ఉద్యోగం కొట్టాడు, మా ఊరు పొరు నిలబెట్టాడు. తర్వాత మేము అందరం పోను. ఇదిగో కెమికల్ ఇంజనీరింగ్, మెడిసిన్, ఫుల్ ఆర్మీ, బోర్డర్ BSF. కానీ మొన్న ఆర్మీ అగ్నిపథలో పోయింది. సో ఫుల్ ఆర్మీ జవాను, క్యాప్ మాత్రం అంటారు. సో అది ఫ్రెండ్స్ ఈరోజు అలా వంటలు చూపెట్టాం. వంటలన్నీ అయిపోయి. సో ఇప్పుడు చెప్పాడు లైమన్ నీ గురించి హాయ్ చెప్పు, లాగ్ చేస్తాను. అందరికీ చెప్పాలని చెప్పు. యూత్ లేడీస్ ఉంటారు తెలిసి యూత్ అందరికీ నేను ఇచ్చిన సందేశం ఏంటంటే అందరూ బాగా తినండి, అందరూ పొట్టలు గడి పెంచి హ్యాపీగా ఉండండి. అది ఓకే. ఇది అతని పేరు మీకు తెలియదు కదా, చంటి లైన్మెన్, ఆల్వేస్ అవైలబుల్ 24 hours ఇన్ శ్రీకాకుళం, జోగాజువా డిపో. అది
సందేశం ఇవ్వాలనుకున్నాం మీ ఇద్దరు చెప్పండి, ఊరికి పెద్దగా ఉన్నారు. సందేశం ఇవ్వాలనుకుంటున్నాము. ఓకే, మీ ఇద్దరు ఫస్ట్ డాడీ నువ్వు చెప్పు బాబాయ్. సొంత డాడీకి మంచి లవ్ ఉందని అనుకుంటాను. మా సొంత డాడీ 8 PM నువ్వు చెప్పు సరే. పిల్లలందరికీ ఒకటే సందేశం, అందరూ టేకాకుల్లో కాకుండా ఇస్తరాకులు అయితే బాగుంటదని భోజనాల కోసం. అలాగే చికెన్ చూసేసి చికెన్ ముక్కలు నాకేస్తే బాగుంటది. జీవితంలో ఏం సాధించాలని జీవితంలో మా బాబుకి మంచి కరాటే మేము చేయాలనుకుంటున్నాం. ఎవడు చిన్నోడో పెద్దోడు? ఇద్దరు కరాటే. ఇద్దరు కరాటే ఈ దేశాన్ని ఏం చేస్తారు? సంతాన సిద్ధు వాళ్ళిద్దరు ఎందుకు మధ్య రాలే కదా బాబు. చంపేసి బాబాయ్ని మించిన దైవం ఉన్నదా? సూపర్ బ్రో, అందుకే సూపర్. చాలా బాగా వచ్చిందండి. ఫుల్ బిర్యానీలో పుల్లపాటు ఎక్కువ వేయట్లేదు, కారం కూడా ఎక్కువ లేదు, మసాలా కూడా ఎక్కువ ఘాటు కూడా ఎక్కువ వేయట్లేదు. కానీ ఈ రోజు ఇలా కారణం చాలా సంతోషంగా ఉంది. చెఫ్లు అనే వాళ్ళు ఇద్దరు ఉంటారండి ఎంత బాగా రాని కారణం. చూపెట్టు, మధ్యలో ఉన్నాడు సంబంధం లేదు. పొయ్యిలు కర్రే కాల్చినాడు, పొయ్యి మాస్టర్. ముందు చెప్పండి, డాక్టర్ బాబు, డాక్టర్ ఫుల్ మెడిసిన్ నిమ్మకాయలు. ఈరోజు అయిపోయింది. మీరు ఎక్కడున్నా అంత హ్యాపీగా ఉండండి. ఇప్పుడు మీ ప్రేమతో సకాల సౌకర్యంగా ఉండాలి. ఇన్స్టాగ్రామ్ స్మైల్ సంతోష్ అండర్స్కోర్ డబుల్.